병실에 코 고는 사람, 간병인이랑 무한 토크하는 사람, 구토구역하는 사람 어떻게 대처해야 할까요? 다인실이면 무조건 이어폰 필요합니다. 늦은 시간이나 진짜 심하게 소란을 부리는 게 아니면 사실 방에서 말이 많다고 뭐라고 할 수는 없거든요. 근데 쉬고 싶을 땐 평범한 대화 소리도 거슬리고 힘들잖아요. 그럴 땐 어쩔 수 없죠. 이어폰 끼고 음악으로 소음을 덮어야죠. 주무실 때는 코 고는 소리는 귀마개 하시면 완전하진 않지만 조금은 나아지실 겁니다. 구역구토는 이건 진짜 뭐 어떻게 할 수가 없죠. 그냥 침상 커튼 치시고요. 룸 스프레이 같은 걸 가져오셔서 이불이랑 커튼 안쪽에 뿌려가지고 냄새를 덮는 게 그나마 최선이지 않을까 싶습니다. 저희도 근무하면서 괴로운 부분인데 저도 근무할 때 냄새가 너무 심해서 힘들 땐 핸드크림 코 밑에 바르기도 하고 그랬어요.